ఈరోజు హ్యాండ్ ఫీడింగ్ చిక్స్‌కి సెల్ఫ్ ఫీడింగ్ నేర్పిద్దామని స్వీట్ కార్న్ పెట్టారండి. ఎలాగో కొంచెం ట్రై చేసి తిన్నయి. తిన్నయి కదా అని వాటర్ కూడా అలవాటు చేద్దామని చెప్పి వాటర్ పెడితే, ఈ వాటర్ తాగడం తర్వాత ఏకంగా స్నానమే చేస్తున్నాయి. చూడండి ఎంత చక్కగా చేస్తున్నాయో. ఇప్పుడిప్పుడే ట్రై చేస్తున్నాయి. అంత పర్ఫెక్ట్‌గా ఏమి రావట్లేదు. కానీ బాగానే నేను అసలు ఎక్స్‌పెక్ట్ చేయలేదండి. బాగానే చేస్తున్నాయి. చాలామంది కామన్‌గా చేసే మిస్టేక్స్ ఏంటంటే అండి, మన హ్యాండ్ ఫీడింగ్ చిక్స్‌కి సెల్ఫ్ ఫీడింగ్ ఏజ్ వచ్చినప్పటికీ ఇంకా హ్యాండ్ ఫీడింగ్ చేస్తూనే ఉంటారు. అలా చేయడం కరెక్ట్ కాదు. ఎందుకంటే ఆ వయసు వచ్చిన తర్వాత అవి ఏదోకటి కొరుకుతా ఉంటాయి. మనం కేజ్‌లో పెట్టేస్తాం కదండీ! ఏదోకటి వాటి వేస్ట్‌ని అవే తింటాయి. అంటే వాటి షిట్‌ని అవే తినేస్తాయండి. మనం గమనించుకుంటా ఉండాలి. గుర్తుపెట్టుకోండి.